আল্লাহর শুরুও নাই, শেষও নাই। আর যার শুরু আছে, তার জন্ম আছে, আছে নি না? যার শুরু আছে, তার জন্ম আছে। অত যত জিনিস আছে, যত সৃষ্টি আছে, সব সৃষ্টির জন্ম আছে, জন্ম নাই একমাত্র আল্লাহ পাক রব্বুল আলামিন। আর যত কিছু আছে, সব কিছুর জন্ম বা সৃষ্টি আছে। তো আল্লাহ পাক রব্বুল আলামিনে তার সৃষ্টির মাঝে সর্বপ্রথম যা সৃষ্টি করছইন, তা অইলো নূরে মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর ই নূর থাকি আরশ, কুরসি, লৌহ, কলম, আল্লাহর যত সৃষ্টি আছে, সব কিছু মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নূর থাকি সৃষ্টি। ই নূররে আল্লায় সৃষ্টি করিয়া বহুদিন ভ্রমণ করাইলা। এরপরে আল্লাহ পাক রব্বুল আলামিন যে সময় ইচ্ছা করলা দুনিয়াত পাঠাইবার, তখন আদমরে সৃষ্টি করলা। আদমরে সৃষ্টি করিয়া আদমর পেশানির মাঝে নূরে মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আমানত রাখলা। তখন কিন্তু আদম আলাইহিস সালাতু ওয়াস সালাম এখনো চলাফিরার এই যোগ্যতা অইছে না। এরই মধ্যে আল্লাহ পাক রব্বুল আলামিনে আদেশ করলা সমস্ত ফিরিস্তা অকলরে এই আদমরে সইদা করবার লাগি। আমরা সবে জানি সমস্ত ফিরিস্তা অকলে সইদা করলা, ইল্লা ইবলিস, ইবলিসে সইদা করলো না। ই যে সইদা, সইদাটা আছিল তাজিমি সইদা, এবাদতর সইদা নায়। আমরা নমাজো যে সইদা দেই, ই সইদাটা অইলো এবাদতর সইদা। এবাদতর নিয়ত লাগে, আপনে নিয়ত করিয়া এর বাদে সইদা। এখন সইদা করতে অইলে কিতা করা লাগে? অজু করা লাগে নি না? আনা অজুয়ে সইদা অয় নি? অজু ছাড়া সইদা অইতো নায়। এখন আপনে হোক তিলাওয়াতর সইদা হোক, যে কোনো সইদা হোক, অবশ্য কেউ কেউ অবশ্য একটু কিছু বেড়াছেড়া করছে নাকি, তা যাইয়ার না আলোচনা আছে। ওই জন্য অজু না থাকলে অইবো, কিবলামুখী না অইলে অইবো, এই না সেই না, এই না, আরো ফিতনা। যে আপনে যদি কোরআন শরীফর সইদার আয়াত তিলাওয়াত করইন, তা অইলে কিবলামুখী অওয়া লাগতো নায়, অজু থাকাও জরুরি নায়, মাটিত কপাল লাগানিও জরুরি নায়। যদি আপনে ইশারা করিলাইন, তা অইলে আদায় অইযাইবো। আসল কিন্তু ইলা নায়। তাইন একটা জিনিসর উপরে কিয়াস করছইন যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে খুতবার মাঝে অউ তিলাওয়াতর সইদা, তিলাওয়াত করলা, এর বাদে মিম্বর থাকি লামলা, আর তাইন সইদা করলা, আর বাকি সাহাবী অকলে সবে সইদা করলা। ই সাহাবী যারা আছলা, সবর কিতা অজু আছিল নি? সবর তো অজু থাকার কথা নায়। অটার উপরে কিয়াস করিয়া যে সাহাবায়ে কেরাম রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে কুনু সময় অজু ছাড়া গিয়া বইতা নি? আপনে আমি যে, আমরা যে মসজিদো আই, অজু ছাড়া কেউ আই না। কিতার লাগি আই? নমাজ পড়বার লাগি, ইবাদত করবার লাগি মসজিদো আই, আইয়া আমরা অজু করি। তো রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে খুতবা দিছইন, সাহাবায়ে কেরাম গিয়া জিমা অইছইন, ইখানো তো সবর অজু আছে। আর সাহাবায়ে কেরামর আমল তো আমরার লাখান আছিল না। তারা তো অজু ছাড়া থাকতা না। এখনো তো ইলা কিছু আল্লাহর মায়ার বন্দা অকল আছইন, ওলি আল্লাহ যারা আছইন, এরা দেখবায় আমরার লাখান নায়। তারা অজু ছুটি গেলে আবার অজু করইন, আবার অজু করইন, ঘুমাইবার সময় আবার অজু করইন। আমরা ইতা নাই তো, যেলা মনে চায় অলা ঘুমাইলাম, বুঝছইন? এর লাগি চেষ্টা করতাম আমরাও যাতে পাক পবিত্র অইয়া ঘুমাই। এর লাগি অটার উপরে কিয়াস চলে। কিন্তু আর কেউর মাত করার মাথা তো দরকার নায়। যেখানো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজে লামিয়া, মিম্বর থাকি লামিয়া, কিবলামুখী অইয়া সইদা দিছইন, আর কেউর দলিল লাগে নি যে আর কে কিতা করছইন না করছইন? পয়লা তো অইলো আল্লায় কিতা কইছইন দেখতাম, এর বাদে রসুলে কিতা করছইন, কিতা করছইন না, কুন আমল করিয়া গেছইন, আমরারে কইয়া গেছইন করবার লাগি, অটা আমরা করতাম। তো যাক, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আদম আলাইহিস সালাতু ওয়াস সালামরে সইদা করবার লাগি ফিরিস্তা অকলরে আল্লায় অর্ডার দিরা, তার কারণ কিতা? ই সইদাটা ইবাদতর সইদা আছিল না, ই সইজদা আছিল তাজিমি সইজদা। তাজিমি সইজদা, এই সইজদা আদম আলাইহিস সালাতু ওয়াস সালামরে আল্লায় বানাইলা মাটির একটা পুতুল নানি। সরাসরি মাটির পুতুল বানাইলা আদম আলাইহিস সালাতু ওয়াস সালামরে। আর আমরা যত বাকি যত মানুষ আছি, কেউ মাটির পুতুল অইয়া এই দুনিয়াত আমরা আইছি। জি, হাছা নি? না আইছি নি? ইলা কেউ আছইন নি কইবা যে আমি মার গর্ভ থাকি মাটির এক টুকরা বার অইয়া আইছি? জি না, বার অইয়া এখন মানুষর আকৃতিতে মরা না জিতা বার অইয়া আইছে, জিতা বার অইয়া আইছে, আইয়া লেউটা সে আর না জিতা একটা কইন জানি, কইন জানি, কিতার লাগি? ওই যে বাচ্চা জন্ম নেওয়ার পরে কান্দে কিতার লাগি? অত তো জন্ম আলোচনা নাই। হ্যাঁ? ইটা আমরা ওয়াজো আলোচনা করি নি না? একটা বাচ্চা যে সময় মার গর্ভ থাকি জন্ম নেওয়ার পরে পরে কান্দে কিতার লাগি? হ্যাঁ? কান্দার কারণ আছে। ইটা যে সময় আলোচনা করি, তাহলে ই বাচ্চার জন্ম আলোচনা করলাম। হ্যাঁ? তাহলে বুঝা গেল সাধারণ একটা বাচ্চার জন্ম আমরা আলোচনা করি। সাধারণ মানুষর জন্ম আলোচনা করা আল্লায় কোরআন শরীফো নিজে করছে। বিশেষ বিশেষ মানুষরও জন্ম বৃত্তান্ত আলোচনা আল্লায় নিজে করইন, করছইন নি না? আপনে কোরআন শরীফ খুলিয়া দেখউক্কা, সূরা দহরর পয়লাউ আছে, إنا خلقنا الإنسان من نطفة أمشاج نبتليه فجعلناه سميعا بصيرا। আল্লায় কইরা, আমি মানুষরে সৃষ্টি করছি, إنا خلقنا الإنسان من نطفة أمشاج, মানুষরে সৃষ্টি করছি গামলা পানি থাকি। فجعلناه سميعا بصيرا, এর বাদে তারে শ্রবণ শক্তি, দেখার শক্তি আমি আল্লায় দান করছি। অন্য আয়াতো আছে না নি, ولقد خلقنا الإنسان من سلالة من طين, আল্লায় কইরা মানুষরে আমি সৃষ্টি করছি মাটির উপাদান থাকি। ثم جعلناه نطفة في قرار مكين, এর বাদে কইরা যেটা নুতফা, অউ নুতফারে নির্দিষ্ট একটা স্থানো আমি জমাট করিয়া রাখছি। অউ নুতফা থাকি অইছে রক্ত, রক্ত থাকি গোশ, এর বাদে হাড্ডি, হাড্ডিরে আস্তে আস্তে গোশতে প্রবেশিত অইয়া, আত পা অইয়া, নাক, কান, চোখ, সমস্ত অইয়া, ثم خلقناه آخر। এর বাদে পূর্ণ একটা মানে আকৃতি অইয়া, মানুষর একটা আকৃতি অইয়া, একটা শিশু ই দুনিয়াত আগমন করলো। এর বাদেউ আল্লায় কইন, فتبارك الله أحسن الخالقين। আমি আল্লাহ কত উত্তম সৃষ্টিকারী। কউক্কা সুবহানাল্লাহ। আর যে 18,000 হউক আর 80,000 মখলুকাত হউক, কুনু মখলুকরে আল্লায় সৃষ্টি করিয়া নিজে নিজরে উত্তম সৃষ্টিকর্তা কইছইন না। একমাত্র মানুষ সৃষ্টি করিয়া আল্লায় কইছইন, فتبارك الله أحسن الخالقين। তা অখানো তো মানুষ সৃষ্টির কথা আছে নি না? এর বাদে যদি আমরা যাই, তাইলে দেখবা 3 নম্বর পারাত মরিয়ম আলাইহিস সালামর জন্ম কিলান অইলো না অইলো। যে সময় মরিয়ম আলাইহিস সালামর মা যে সময় গর্ভবতী অইলা, গর্ভবতী অওয়ার পরে মূল ঘটনা অইলো কিতা? মূল অইলো গিয়া একদিন মরিয়মর মা আর বাবালাইন্তে দেখলা যে গাছো একটা পাখিয়ে তার বাইচ্চাইন্তরে খানি খাবার। অউ দেখিয়া তান তানর মনর মাঝে আফসোস আইলো, যদি আল্লাহ আমরার সন্তান অইতো, তা অইলে তো আমরা অলা খাবাইলাম অনে। এর বাদে তাইন গর্ভবতী অইলা। ইমরানর স্ত্রী, তার নাম আছিল ফাকুজ। অউ ফাকুজ তাইন গর্ভবতী অইলা, অওয়ার পরে তাইন মান্নত করলা, إني نذرت لك ما في بطني محررا فتقبل مني। তাইন মান্নত করলা যে আমি ই যে সন্তান আছে তারে জন্ম নেওয়ার পরে আমি তারে আজাদ করি দিলাইমু। আল্লারে কইলা, তুমি আমার পক্ষ থাকি কবুল করো। মান্নত করলা। আর ই সময় কুনু মান্নত আছিল, কুনু আওলাদরে মান্নত করলে ই আওলাদরে বায়তুল মুকদ্দিস মসজিদে আকসার খেদমতো দেওয়া অইতো। এখন যে সময় ইমরানর স্ত্রী তাইন সন্তান প্রসব করলা, তখন দেখা গেল যে ই বাইচ্চা ইগু কিতা অইছে, হ্যাঁ, মেয়ে জন্ম নিছে। فلما وضعتها قالت رب إني وضعتها أنثى। তাইন আল্লারে কইলা, "ও আল্লাহ, আমি তো মনে করছিলাম ছেলে অইবো, আমি মান্নত করছিলাম অউ কারণে যে এরে মসজিদে আকসার খেদমতো আমি আজাদ করি দিলাইমু। আর নারী তো কুনু মসজিদর খেদমতো দেওয়া যায় না। এখন আমি তো মনে করছিলাম ছেলে অইবো, অইগেছে গি এখন মেয়ে। জি? তান উদ্দেশ্য ইখান আছিল না যে মেয়ে অইছে এর লাগি নাখুশ। আমরার মানুষ মেয়ে অইলে বউত মানুষ আছইন, বাপ আছইন ইলা, হ্যাঁ? বিয়া করার পরে যে সময় বন্ধু বান্ধবে জিকা করইন, যদি স্ত্রী গর্ভবতী অইন, তখন জিকা করইন, "কিতা বা খবর উবর?" বুলে, "বা আশা আছে।" হ্যাঁ? আশা আছে কইন না নি? বন্ধু বান্ধবে জিকা করইন, "বিয়া করলায় রে বউ, কিতা খবর?" বুলে, "জি, আশা আছে।" বুলে, "তে আশা আছে যে সময় যদি ছেলে জন্ম নেয়, তাইলে আর কেউ জিকা করা লাগে না।" ইলা আছে না নি? হ্যাঁ, বন্ধু বান্ধবরে খবর করি কইবা, আর এখন তো আরো ফেসবুক, অনলাইনো খবর দিলা, হকলে দোয়া করি, "আল্লাহ, একটা আমারে ছেলে সন্তান দিছো।" আর যদি মেয়ে জন্ম নেয়, ইলা বউত মানুষ আছইন, ই তো খবরও কইন না। আর যদি কেউ জিকা করতে কয়, "আল্লাহ এক মেয়ে দিছইন", আস্তে করি কইবা, মানে পুরা খুশি নায়। তে ইমরানর স্ত্রী মরিয়ম আলাইহিস সালামর মা যেন আছলা, তান উদ্দেশ্য ইখান আছিল না যে মেয়ে অইছে এর লাগি তাইন কষ্ট পাইরা, জি না। তাইন অখানেও যে আমি তো মান্নত করছিলাম, এরে আমি কিতা করমু, মসজিদে আকসার খেদমতো দিমু, আজাদ করি দিলাইমু, কিন্তু এ তো জন্ম নিল, মেয়ে জন্ম নিল। আল্লায় কইলা, "ওয়ালাইসা যাকারু কাল উনসা।" এ ইমরানর স্ত্রী, তুমি যে ছেলে কামনা করেছিলায়, ই ছেলে থাকি ই মেয়ে উত্তম। কউক্কা সুবহানাল্লাহ। কুনু কুনু সময় ছেলে থাকি মেয়ে ভালা অয় নি না? খালি ছেলে অইলে যে খাবা ইলা নায় তো। বউত ছেলে ইরকম আছে, মারও খবর নেয় না, বাবারও খবর নেয় না, ইলা ছেলেও দুনিয়াত আছইন। মারে মারে, বাবারে মারে মারে, ঘর থাকি বারো করি দিলায়, বাবারে ঘর থাকি বারো করি দিলায়। ইলা সন্তানও তো পাওয়া যায়, যে সন্তানরে লেখাপড়া করিয়া উচ্চ শিক্ষিত করছইন, মেহনত করিয়া, পরিশ্রম করিয়া, দিন রাইত খাটিয়া, মায় মানষর বাড়িত কাম করিয়া, বাবায় রিক্সা চালাইয়া অথবা মানষর বাড়িত চাকরি করিয়া, কাজ কাম করিয়া, ছেলেরে প্রতিষ্ঠিত করছইন, শিক্ষিত অইছইন, কিন্তু শিক্ষিত অওয়ার পরে ই ছেলে আর মারও খবর নেয় না, বাবারও খবর নেয় না। ইলা আছে না নি? বউত ঘটনা অখন ঘটে। এর বাদে মারেও ভুলি যায়, বাবারে ভুলি যায়। ই মার, ই বাবার পরিচয় স্ত্রীর গেছে দিতে অয়, লজ্জা বোধ করে, শরম মনে করে, নায় নি? কিন্তু সব ছেলেও সমান নায়, সব মেয়েও সমান নায়। আবার দেখা যায় অনেক মেয়ে, অনেক মেয়েও মা বাপরে খুব বেশি চায়, খুব বেশি সেবা যত্ন করে, করে নি না? না, ইলা আছে, আইয়া একেরে গরিব, এখন কেউ নিবার নাই, আখতা দেখো বেটায় কে নিয়ে যায়, একেরে দিলা, কুন্তা লাগতো নায়, দিলা নিয়া বিয়া করিয়া এখন হউররেও খাবার, হড়িরেও খাবার, হকলতা করে। তা অইলে যে খালি ছেলে অইলেউ খাবাইবো, ই যে আমরার একটা ধারণা, একটা ভুল ধারণা, না, না, একটা আমরার ভুল ধারণা। ছেলে অইলেউ যে খাবায় তা নায়, মেয়েও খাবাইতো পারে। অউ যে আমরার এগুলো বারোইছইন না নি, এখন নারী অকল যারা, তারা কিতা কইন? কইন আজাদ চাইন, স্বাধীনতা চাইন। নারী অকলে স্বাধীনতা চাইন, তারা কইন যে ইসলামে তারারে কিচ্ছু দিছে না, ইসলামে তারার হকরে নষ্ট করছে, ইসলামে তারারে স্বাধীনতা দিছে না। ইসলামে যতটুকু নারী অকলরে অধিকার দিছে, ততটুকু আর কুনু ইজম, কুনু ধর্ম নারীরে এত মর্যাদা দিছে না। ই নারীরে এত মর্যাদা দান করছে, এত মর্যাদা দান করছে। ই নারী অকলরে মার স্থান দান করছে। আর স্থান দিয়া নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "আল জান্নাতু তাহতা আকদামিল উম্মাহাত।" মার পাওর নিচে সন্তানর বেহেশত। কউক্কা সুবহানাল্লাহ। বাবার কথা কুনু জাগাত কইছইন নি? জি না, মার কথা। এত সম্মান আল্লায় দান করছইন যে মার পাওর নিচে সন্তানর বেহেশত। ই নবী তো এমন এক সময় আগমন করছিলা, আজকে যারা নবীর ধর্মরে বালা পাও না, তারা কও নবী ইসলাম ধর্মে তুমাতনর অধিকার দেয় নাই, তুমাতনর স্বাধীনতা হকরে খর্ব করছে, তুমাতনরে স্বাধীনতা দেয় নাই। তুমিতাইন জানো না তুমাতনর ইতিহাস, মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ই দুনিয়াত আগমনর আগে ই নারী জাতি আছলা, পুরুষ অকলর লাগি একটা অভিশাপ আছলা নি না? হ্যাঁ? একটা অভিশাপ আছলা। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ই দুনিয়াত আগমনর কারণে নারী অকলে নারীর মর্যাদা পাইছে, শুধু নারীর মর্যাদা নায়, মানুষর মর্যাদাও পাইছে, পাইছে নি না? এর আগে তো মানুষও মনে করতো না, এরা অভিশাপ আছিল। একটা মেয়ে সন্তান জন্ম নেওয়া খুব লজ্জা মনে করতো, এর লাগি তারা কিতা করতো, জীবন্ত মেয়েরে দাফন করি দিত, মারি ফালাই দিত। জীবন্ত মেয়েরে দাফন করি দিত, ইলান অবস্থা আছিল, মানে এত লজ্জা, এত শরম। আইজ কাইল তো ইলা কুসংস্কার বন্ধু কিছু মানুষ আছইন জানি, যারা মেয়ে জন্ম নিলে লজ্জা মনে করে। অথচ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ই মেয়ে অকলর এত দাম দিছইন। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, যার চাইরটা মেয়ে আর মেয়ে অকলরে দ্বীন ইসলাম শিক্ষা দিয়া, আদায় করিয়া, ধর্ম কর্ম সব শিক্ষা দিব, যে মা বাবায়, ই মা বাবা বেহেশতো যাইব। কউক্কা সুবহানাল্লাহ। আর কিতা মর্যাদা চাই? যে সময় জীবিত মেয়েরে দাফন করা অইতো, অউ সময় রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ঘোষণা দিলা, যার চাইরটা মেয়ে অইবো, আর মেয়ে অকলরে শিক্ষা দীক্ষা দিয়া, হক দিয়া, লালন পালন করিয়া, আর একটা পুরুষর হাওয়ালা করবো, অর্থাৎ শরীয়ত শিক্ষা দিব, ওই মা বাবা বেহেশতো যাইবো। কউক্কা সুবহানাল্লাহ। আর ই সময় কিতা অবস্থা আছিল? একেবারে যত সুন্দর অউক না কেন, আরব দেশর মানুষ তেমনি সুন্দর না নি, সুন্দর অউক না কেন, এত মায়া, মায়া লাগলে কিতা অইবো, লজ্জার ভয়ে এর বাদে এর দাফন করা অইতো, অইতো নি না? দেহিয়া কলবি সাহাবী যে সময় তাইন রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খেদমতো গেলা ঈমান আনবার লাগি। গেলা ইখান রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে কইন যে, "ইয়া রাসূলুল্লাহ, আমি যদি ঈমান আনি, তা অইলে আমার পূর্বর গুনাহ মাফ করি দেওয়া অইবো নি?" রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইন, "হ্যাঁ।" তাইন কইন যে, "ইয়া রাসূলুল্লাহ, আমি এমন একটা পাপ করছি, আমার জীবিত জিন্দা একটা মেয়ের আমি দাফন করি দিছি, ই গুনাহ আল্লায় মাফ করবা নি?" রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন যে, "হ্যাঁ, মাফ করবা।" ই সাহাবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কইন যে, "ইয়া রাসূলুল্লাহ, আমার মেয়ের লইয়া যে সময় আমি রওনা দিছি, মারে কইলাম, মেয়ে কিছু কথাবার্তা কয়, আমার মেয়েটারে আমি মারতাম, আমার জানে মানে না, হ্যাঁ, কষ্ট লাগে, কিন্তু মানুষে আমারে ধিক্কার দেয়, মানষে আমারে লাঞ্ছিত করে, অপমানিত করে, কয় যে অমুকর ঘরো একটা মেয়ে আছে, আমি মানুষর লাঞ্ছনা থেকে নাজাত পাওয়ার লাগি, মুক্তি পাওয়ার লাগি, আমার মেয়েটারে সুন্দর কাপড় পরাইয়া, আমার স্ত্রীরে কইলাম সুন্দর কাপড় পরাইয়া দেও, সে কাপড় পরাইয়া দিলার, কইলাম আমি কুটুম বাড়ি যাইমু, আত্মীয়র বাড়ি যাইমু। কান্দো একটা কুদাল লইছি, লইয়া যাইয়ার, রাস্তাত আটি আটি যাইয়ার, আমি সামনে, আমার মেয়ে পিছনে আটি আটি যায়। আর মেয়ে কয়, "ও আব্বা, আত্মীয়র বাড়ি আর কতটুকু দূরে?" আমি কই, "ও সামনে, সামনে।" এই পরিবারটু জঙ্গলো নিয়া যায়। ওখানো গিয়া আমি মেয়েরে দাঁড় করাইয়া যখন কুদাল দিয়া মাটি খুঁড়তে থাকি, আমার মেয়ে কয়, "ও আব্বা, ইখানো তুমি কিতা করবায়?" আমি কিচ্ছু মাতি না। যে সময় কুদাল দিয়া মাটি খুঁড়ি, ও কুদালর ছেদর লগে যে ধুলা বালি আমার কাপড়ো পড়ে, আমার মেয়েটায় গা থাকি, আমার কাপড় থাকি ধুলা বালি ঝাড়িয়া দেয়। আমার মেয়ে ধুলা বালি ঝাড়িয়া দেয়, কিন্তু এর বাদেও তার প্রতি আমার দরদ অয় না। যে সময় আমি গর্ত খনন করিলাম, আমার মেয়েটারে ধরিয়া আমি শুয়াইছি, মাটি উপরে দিতাম চাইয়ার। অউ সময় আমার মেয়ে কান্দা শুরু করছে, কয়, "ও আব্বা, ও আব্বা, তুমি আমারে মারিও না, আমারে মাটির নিচে দাফন করিও না। তুমি যদি আমি বাঁচিয়া থাকাটা তুমি অর লাগি লজ্জা মনে করো, শরম মনে করো, তা অইলে আমারে এমন একটা জাগাত পাঠাই দেও, এমন এক জাগাত আমি যাইমুগি, যে জাগা থাকি আমি তুমার কুনু পরিচয় দিতাম নায়।" ইয়া রাসূলুল্লাহ, আমার মেয়েটা ইভাবে কান্নাকাটি করতো আছে, এমতাবস্থায় আমি তারে দামাটি দিয়া দাফন করিলাম, ই গুনা আল্লায় মাফ করবানি? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, তুমি যদি ঈমান আনিলাও, তা অইলে আল্লায় মাফ করি দিবা। অউ অবস্থা যে সময় আছিল, জাহিলিয়তর যুগ বলা অইতো, হ্যাঁ, মানষে মানষে মারামারি, কাটাকাটি, কারে কে মারতো কুনু খবর নাই। এখন কিতা কম আছে নি কিছু? এখন আমরা কই যাইয়ার? কে মারে, কারে মারে, বিচার নাই, আদালত নাই, কিচ্ছু নাই, মারতে আছে। যে যারে মনে কয়, যে যারে মনে কয় তারে মারে, যে যারে মনে কয় তারে বেইজ্জত করে, তার ইজ্জত হানি করে, সম্মান হানি করে। আরে ভাই, মনে রাখিও, আজকে তুমার শক্তি আছে, মুখর শক্তি আছে, আতর শক্তি আছে, তুমার পাওয়ার আছে, কিন্তু এক সময় আল্লার গেছে এর লাগি জবাবদিহি অইতে অইবো। অন্যায়ভাবে যদি তুমি কারুরে একটা কথা কও, অন্য কুনু মুসলমানর হক তুমি নষ্ট করি থাকো, অন্য মুসলমানরে কষ্ট দিয়া থাকো, আত দিয়া কারুরে আঘাত করিয়া থাকো, তা অইলে কাইল কিয়ামতর দিন এর লাগি আটকি যাইবায় নি না? না? হক লেবার, বন্দার হক, ই বন্দার হক রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দুনিয়াত আগমনর লগে লগে বন্দার হক, আমার ভাইর হক, আত্মীয়র হক, কিভাবে আমি আদায় করতে অইবো, রক্ষা করতে অইবো, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জন্মর পরে শিক্ষা দিছইন নি না? না? অউ যে জন্ম আলোচনা করাত কুনু ফায়দা নাই, ফায়দা নাই কিলা? একটা উপদেশ যেটার মাঝে মিলে, অউটা যদি আমরা মানিলাই, তা অইলে দুনিয়াত কাটাকাটি, মারামারি, ধাক্কাধাক্কি, ঠেলাঠেলি, কুনু কিছু থাকতো নায়, থাকবো নি? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জন্ম নেওয়ার পরে ই জমিনো যে সময় আগমন করলা, তখন আরবর রেওয়াজ আছিল, বাইরা থাকি নারী অকল আইতা, আইয়া খবর নিতা, কুন ঘরো কুনু সন্তান জন্ম নিছে নি। তখন সবেউ খুঁজাইতা যে ধনী পরিবারর যদি সন্তান অয়, তা অইলে বেশি, মানে, পুরস্কার পাইবা, টেকা পয়সা বেশি পাইবা, এর লাগি হকলেউ খুঁজাইতা। তো গাঁও থাকি মহিলা অকল আইতা, আইয়া বাচ্চাইন্তরে নিতা। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেদিন জন্ম নিলা, তান তো বাপ নাই, এতিম, এতিম আছলা নি না, অবস্থা ভালা নায়, গরিব। এই অবস্থায় দুনিয়াত তাইন আগমন করছইন। ই মক্কার মাঝে আরো যত সন্তান অকল জন্ম নিছিল, সবরে সবে লইয়া গেছেগি, কারণ এরার সোয়ারি আছিল ভালা, দ্রুত গতিতে আইয়া লইয়া গেছে গিয়া। আর সর্বশেষে রইছইন হযরত হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহা। তাইন আর কুনু সন্তান পাইলা না, খবর পাইলা একমাত্র একটি সন্তান, যার বাপ নাই, মা আছইন, অবস্থাও তেমন ভালা নায়। অখন খালি আতে ফিরিয়া যাইতা কিলা? অউ কইলা তে আর অউ সবর করিয়া অউ বাচ্চারেও আমরা নেই গিয়া। অউ যে সময় হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর ঘরো গেলা, গিয়াউ দেখলা ঘরটা একেবারে আলোকিত, নূরে আলোকিত। যেমন তানরে দেখলা মুচকি হাসি দিলা, কউক্কা সুবহানাল্লাহ। ই নবী তো অউ নবী, ই নবীরে যারা সম্মান দিতায় চাও না, ই নবীর মান ইজ্জত নিয়া যারা বান ঘটাইতায় চাও, যারা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সম্মান দিতে চাও না, ই নবী তো অউ নবী, যে নবী দুনিয়াত আগমনর লগে পাও দিয়া চান্দর লগে খেলা করছইন। কউক্কা সুবহানাল্লাহ। হ্যাঁ? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চাচা আবু তালিব, তাইন রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কইন, "বাজিরা, আমি তুমার সম্বন্ধে অনেক কিছু জানি, অনেক কিছু তুমার মার গেছ থাকি জানছি, আর অনেক কিছু আমি নিজে দেখছি। আমি দেখলাম তুমি যে সময় জন্ম নিলায়, জন্ম নেওয়ার পরে তুমি হাসি মুখে আইলায় দুনিয়াত। আমি দেখতাম যে তুমি যে সময় পাও লাড়াচাড়া করতায়, অউ পাও লাড়াচাড়ার লগে চন্দ্র তুমার দিকে আইতে থাকতো, আইতে থাকতো। আমি ডরাইয়া দূর অই যাইতাম গি, কিজানু আমার উপরে আইয়া পড়ি যায়নি। দূর থাকি আমি দেখতাম তুমি যে পাও নাড়াচাড়া করো, তুমার পাও যেদিকে যায় চন্দ্র ওদিকে যায়, হ্যাঁ? তুমার পাও ডান দিকে গেলে চন্দ্র ডান দিকে যায়, তুমার পাও বাম দিকে গেলে চন্দ্র বাম দিকে যায়।" অউ দেখলাম। আবু তালিবে কইন যে, "আমি অনেক কিছু দেখছি, তাছাড়া কওয়া এখন সম্ভব নয়, সময় শেষ, বেশি না, 10-15 মিনিট আছে।" তো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম এই দুনিয়াত আগমন করছইন। আগমন করার লগে সারা দুনিয়া আলোকিত অই গেছিল নি না না? জি? সমস্ত কিছু এই দিন সইদা করছিল নি না না? সব কিছু সইদা করছিল, জন্তু, গাছ, লতা, তরুলতা, যত কিছু আছিল, সব কিছু কাবার দিকে সইদা করছে। আর কাবা শরীফ যে ঘর, ই ঘরে মাকামে ইব্রাহিমর দিকে সইদা করছে। কউক্কা সুবহানাল্লাহ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দাদা আব্দুল মুত্তালিব, তাইন কইন, আমি কাবা শরীফর কান্দাত আমি ঘুমো আছলাম, হাতিমে কাবাত আমি ঘুমো আছলাম। হঠাৎ দেখলাম যে কাবা শরীফ মাকামে ইব্রাহিমর দিকে ঝুঁকি গেছে। কউক্কা সুবহানাল্লাহ। আমি দেখলাম একটা গাছ, অউ গাছর পাতা ডাল নিচেদি আইছে, নিচেদি আওয়ার লাগলে কুরেশ মানুষ, বংশর মানুষেরা এক গুরুয় লটকিয়া তারা পাতা ধরতো চার, এক গুরুয় ধরছে আর এক গুরুয় কাটে, আর আরক গুরুয় লাগাল পার না। এর মাঝে আমিও একজন, আমি পাতা ধরতাম চাইলাম গাছর ডাল, কিন্তু আমি ধরতাম পারলাম না। এর মানে কিতা বুঝইন নি? যারা ই গাছর পাতা ধরছিলা, এর পরে ইমানদার অইছইন, আর যারা কাটিছে, এরা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুশমন অইছইন। আর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দাদা আব্দুল মুত্তালিব, তাইন অত চেষ্টা করিয়া লাগাল পাইলা না। এর কারণ কিতা? এর কারণ অইলো যে তাইন অতদিন বাঁচতা নায়। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর জুহুরে নবুয়ত, নবুয়তর প্রকাশ যে সময় ঘটবো, অতদিন তাইন বাঁচার কথা নায়, বাঁচিছিলা নি? যে সময় রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম বয়স মাত্র ক বছর? 8 বছর জানি, মাত্র 8 বছর। অউ সময় আব্দুল মুত্তালিব দুনিয়া থাকি গেলাগি। এখন আব্দুল মুত্তালিব কাফির আছলা না মুমিন আছলা, কিতা আছলা? বুলে, আব্দুল মুত্তালিব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর দাদা, তারা আছলা আহলে ফিতরত। আহলে ফিতরত অর্থাৎ ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর দ্বীনর উপরে তারা আছলা। তারা কুনুদিন মূর্তি পূজা করছইন না, আল্লাহর লগে কুনু শিরিক করছইন না, কুফরিও করছইন না। যদি কেউ কয় যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর ঊর্ধ্বতন বংশর মাঝে আদম আলাইহিস সালাতু ওয়াস সালাম থাকি নিয়া মা আমেনা পর্যন্ত কেউ মুশরিক আছলা, কেউ কাফির আছলা, তা অইলে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অবমাননা সে করলো। কারণ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন, আমি একবারে আদম আলাইহিস সালাতু ওয়াস সালাম থাকি নিয়া আমার মা পর্যন্ত যত মানুষর মাধ্যমে আইছি, সব আছলা ই যুগর, যার মাঝেও আমার নূর আমানত রাখা অইছে, তাইনও আছলা ই যুগর সর্বশ্রেষ্ঠ মানুষ। কউক্কা সুবহানাল্লাহ। এমন কুনু যুগো আমার নূর স্থানান্তরিত অইয়া আইছে না। আল্লায় সর্বপ্রথম নূরে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি সাল্লাম সৃষ্টি করিয়া, এর বাদে আদমরে সৃষ্টি করলা, এর বাদে আদমরে সইদা করলা, আদম সইদা করাইলা ফিরিস্তা অকলরে দিয়া, আদমর কপালর মাঝে নূরে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি সাল্লাম আমানত রাখলা। এর বাদে আদম থাকি স্থানান্তরিত অইয়া আইতে আইতে ইব্রাহিম, তারপরে ইসমাইল, তারপরে আইতে আইতে আইলো আব্দুল মুত্তালিব, আব্দুল মুত্তালিব থাকি আব্দুল্লাহ, আব্দুল্লাহ থাকি আমেনা, নায় নি? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মা। আজকে আমরা চিন্তা করি যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে দিন দুনিয়াত আগমন করছইন, ই দিনর মর্যাদা কতটুকু তা আমরা চিন্তা করি। একটু মর্যাদা দিলেই মনে করি বাদ অইগেল। না, না, কিতাব পড়উক্কা, দেখবা কিতাবো আছে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নূর মুবারক আব্দুল্লাহর মাঝে, তান বাবা আব্দুল্লাহর মাঝে আমানত রাখা আছিল। আর ই নূরে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আব্দুল্লাহ থাকি যে রাইত আমেনার মাঝে স্থানান্তরিত অইছিল, ই রাইতটা আছিল জুমার রাইত, অর্থাৎ বৃহস্পতিবার দিবাগত রাইত। কউক্কা সুবহানাল্লাহ। এর লাগি মাওলানা আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি তাইন তান কিতাব নশরুদ তিবো তাইন লেখইন যে রাসূলুল্লাহ সাল্লাল্লাহু, বৃহস্পতিবার দিবাগত রাইত, জুম্মার রাইত অইলো শবে কদরর রাইত থাকিও উত্তম। কউক্কা সুবহানাল্লাহ। কিতার লাগি শবে কদরর রাইত থাকি উত্তম? তার কারণ অইলো নূরে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অউ রাইত আব্দুল্লাহ থাকি আমেনার মাঝে স্থানান্তরিত অইছে। কউক্কা সুবহানাল্লাহ। এখন যে রাইত নূর মুবারক আব্দুল্লাহ থাকি আমিনার মাঝে স্থানান্তরিত অইলো, ইওয়ার কারণে যদি রাইত শবে কদর থাকি উত্তম অয়, তা অইলে এইন যেদিন ই দুনিয়াত আগমন করলা, ই রাইতকুর বা ই দিনর মর্যাদা কম অইবো নি? বুলে, না, না, কম নায়। এর লাগি মুহাদ্দিসিনে কেরাম কিতাবর মাঝে লেখিয়া দিছইন, হাদিস দ্বারা প্রমাণ করছইন যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেদিন যে রাইত ই দুনিয়াত আগমন করছইন, ই রাইতটা অইলো শবে কদর থাকি উত্তম। কউক্কা সুবহানাল্লাহ। শবে কদর থাকি উত্তম কিলা? শবে কদর থাকি উত্তম কিলা? বুলে, উত্তম অইলো কারণে, কারণ শবে কদরর মর্যাদা বাড়ছে কোরআন শরীফ নাজিল অওয়ার কারণে নি না? শবে কদরর মর্যাদা বাড়লো কুন কারণে? রমজান শরীফর মর্যাদা বাড়ছে কারণ ই রাইত মাসো কোরআন শরীফ নাজিল অইছে, شهر رمضان الذي أنزل فيه القرآن। ই রমজান মাসো কোরআন শরীফ নাজিল অওয়ার কারণে কিতা অইলো, ই রমজান শরীফর মান বাড়ি গেলো নি না? ই রমজান শরীফো একটা নফল ইবাদত করলে ফরজর সমান অইযায়, আর একটা ফরজ আদায় করলে 70টা ফরজর সমান অইযায়। কউক্কা সুবহানাল্লাহ। কারণ কিতা? যে ই রমজান শরীফো আল্লায় কোরআন শরীফ নাজিল করছইন, আবার ই রমজান শরীফো একটা রাইত আছে, যে রাইতটা অইলো 1000 মাস থাকি উত্তম। কউক্কা সুবহানাল্লাহ। إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر، ليلة القدر خير من ألف شهر। ই রমজান শরীফর একটা রাইত 1000 মাস থাকি উত্তম অওয়ার কারণ কিতা? বুলে, কারণ অইলো অউ রাইত আল্লায় কোরআন শরীফ নাজিল করছইন। আল্লায় নিজে কইরা, إنا أنزلناه في ليلة القدر। আল্লায় কইন, আমি নাজিল করছি কোরআন শরীফ কদরর রাইত। কউক্কা সুবহানাল্লাহ। কোরআন শরীফ নাজিল অওয়ার কারণে যদি ই রাইত 1000 মাস থাকি উত্তম অয়, আইলে যারে সৃষ্টি করতা না, যারে সৃষ্টি না করলে আল্লায় কুনু কিছু সৃষ্টি করতা না। لولاك لما خلقت الأفلاك। আল্লায় কইন, "ও নবী, আপনারে যদি সৃষ্টি করা উদ্দেশ্য না অইতো, তা অইলে আমি কুনু কিছু সৃষ্টি করলাম না অনে।" এখন যারে সৃষ্টি করার উছিলায়, যারে সৃষ্টি করার কারণে রমজান শরীফ পাইলাম, কোরআন শরীফ পাইলাম, অউ কোরআন শরীফ নাজিল অওয়ার কারণে যদি শবে কদরর রাইত 1000 মাস থাকি উত্তম অয়, তা অইলে যে না অইলে কোরআন শরীফ আইতো না। এর উপরেই কোরআন শরীফ নাজিল অইছে, তাইন যে রাইত ই দুনিয়াত আগমন করছইন, ই রাইত কেনে শবে কদর থাকি উত্তম অইতো না, অইবো নি না? না, হ্যাঁ? যদি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে ই দুনিয়াত আল্লায় না পাঠাইতো, পাঠাইবার উদ্দেশ্য না অইতো, তা অইলে দুনিয়ার যত নিয়ামত আমরা উপভোগ করিয়ার, কুনু নিয়ামত আমরা উপভোগ করা সম্ভব অইলো না অনে। এমনকি আমরাও ই দুনিয়াত আইলাম অনে নি সাব অকল, আমরাও ই দুনিয়াত আইলাম না অনে। এরলাগি মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ই নবীর মর্যাদা এত বেশি, ই যে দিন যে রাইত, অউ সামনর রাইত না নি, শবে কদর থাকি উত্তম বুলি আল্লায় তো কইছইন না কুনুখানো। নবীও তো কুনুখানো কইছইন না, ই রাইতরে অত মর্যাদা দিবার লাগি আল্লায় কইছইন না। বুলে তে ঠিক আছে, তাইন তো হজো যাও, হজো গিয়া মক্কা শরীফ এক রেখাত নমাজ পড়লে 1 লাখ রেখাতর সওয়াব অয়, সওয়াব অয় নি না? কাবা শরীফ, বায়তুল্লাহ শরীফ, এক রেখাত নমাজ পড়লে 1 লাখ রেখাতর সওয়াব অয়। আর মদিনা শরীফ মসজিদে নববীত গিয়া এক রেখাত নমাজ পড়লে 50,000 রেখাতর সওয়াব অয়। ঊর্ধ্বে অইলো 50,000, কুনু কুনু রেওয়ায়তো 10,000ও আছে। ঊর্ধ্বে অইলো 50,000। এমন কুন বেআক্কল আছে, রাখালগঞ্জ বাজারো অনো যদি একটা জিনিস বিক্রি করে, তা অইলে তার 5 টেকা লাভ অইবো। আর সামান্য একজরা কষ্ট করিয়া যদি অউ লক্ষ্মীবাসা বা ইলাইগঞ্জ যায় গিয়া, তা অইলে 20 টেকা লাভ পাইবো, তে হে ঘরো বই রইবো নি অনো? জি? আমরা অত নেকি চাই নি না? না, সবে অত নেকি চাই, খালি ফজিলত, ফজিলত কই। হুজুর, কুন আমলটা করলে ফজিলত বেশি অইবো? অকটা আমারে হিকাই দেওয়ার কারণ কিতা? বুলে, বেশি ফজিলত অইলে বেশি সওয়াব পাইমু আর বেহেশতো যাইমুগি। তা অইলে আল্লায়ও পরীক্ষা করইন, আমরা তো নেকি চাই, নেকি চাই নি না? না। এখন তা অইলে মক্কা শরীফ নমাজ আমরা পড়তাম, এক রেখাত পড়লে 1 লাখ রেখাতর সওয়াব। তে কিতার লাগি আমি মদিনা শরীফ গিয়া আমার 50,000 মাইনাস দিতাম? আছে নায় নি? জি? এখন কুন বেআক্কল আছে যাইবো বুলি, মানে 50,000 লস অয়, লস অইবো মদিনা শরীফ গেলে, ই 8 দিন থাকউক আর 1 দিন বা 10 দিন থাকউক, 8 দিনে 40 ওয়াক্ত নমাজ পড়ইন, নায় নি? মদিনা শরীফ গিয়া 40 ওয়াক্ত নমাজ পড়ইন, আর ই 40 ওয়াক্ত নমাজ যদি মক্কা শরীফ পড়ে, তে কত লাখ রেখাতর সওয়াব পার নি না? না। তা অইলে ই ব্যক্তি এর বাদে হিনো যায় কিতার লাগি? আর আল্লায় অখানর সওয়াব বেশি দিলা না কেনে, অখানর সওয়াব কমাইয়া দিলা না কেনে? বুলে, আল্লায় ভালাউ জানইন, যদি মদিনা মসজিদে নববীর এক রেখাত নমাজ পড়লে 1 লাখ রেখাতর সওয়াব মিলতো, আর কাবা শরীফ 50,000 রেখাতর সওয়াব মিলতো, তা অইলে কুনু মানুষ কাবা শরীফ আইলো না অনে। কারণ কাবা শরীফ তো কুন্তা নাই, একটা ঘর আছে, আর কুন্তা আছে নি? হ্যাঁ? আর ইখানো গেলে নবী আছইন নি না? না। জি? ইখানো গেলে নবীরে পার, এরলাগি আল্লার হাবিবর আশিক উম্মত যারা আছে, এরা ই নেকি চায় না, 50,000 রেখাত মানে মাইনাস করিয়া তারা অউ মসজিদে নববীর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজা শরীফ জিয়ারতো যায়, যায় নি না? না, না, অনো গিয়া বইও। বুলে, "না, হনো অইছে।" আরে ও, হনো তো আগে যাইবার জাগা তো অইলো হনো। "من زار قبري وجبت له شفاعتي।" অইন্য হাদিসো আছে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, যে ব্যক্তি হজ করলো আর আমার জিয়ারত করলো না, হে আমার উপরে জুলুম করলো। এরলাগি ওয়াহাবি যারা, বুঝছইন নি? ওয়াহাবি যারা আছে, এরা মনে করে যে হজ করছো মক্কা শরীফ, ইখানো আছে, তুমি মিনাতো গেছো, হকলতা আছে, সব কিছু আছে, তুমার হজর রুকুন উকুন যা আছে সব আদায় অই গেছে, তুমার হজ অই গেছে, এখন আর মদিনা শরীফ যাওয়ার দরকার নাই। হ্যাঁ? তারা বুঝায়, মদিনা শরীফে কুনু যাওয়ার দরকার নাই, ইখানো এক রেকাত পড়লে তুমি 1,00,000 রেকাতর সওয়াব পাইবায়। আর ইনো গেলে 50 মাইনাস, কিতার লাগি তুমি যাইতায়? ইখানো যাওয়া বাদ দেও। এর লাগি তারা আর মদিনা শরীফ যায় না, অউ মক্কা শরীফ তারা হজ আদায় করিয়া অখান থাকি আইয়া উমরা করিয়া, তারার উমরা অখানো আদায় অইয়া যাইতে বাধা দেয়, যাইবার দেয় না। আমরা যে বছর হজো গেলাম, অখন আমরারে পাঠাইছিল আরবি এক শেখে, প্রায় 500 মানুষ একলগে পাঠাইছিল। আমরার গাড়ির ড্রাইভার যে আছিল বাইরোডে, গাড়ির ড্রাইভার যে আছিল, হে আছিল পাকিস্তানি। এখন তারার ইনো আমরার মুআল্লিম যে আছিল, তার নিষেধ অইলো যে মক্কা শরীফ থাকি কন্তনে ফিরত আইতে। আর আমরার পাকিস্তানি ড্রাইভারে গিয়া মারি দিছে অমুকা, লইয়া গেছে গিয়া মদিনা শরীফ। এর বাদে সব গেছইন, কিন্তু বহু চেষ্টা করছি আমরা যে কমপক্ষে জুমার নমাজ খান মসজিদে নববীত পড়ি যাই, কিন্তু সুযোগ তারা দিছে না। মানে, ইখানো তারা যাইতেও পারলো না। কুনু এমন আশিক আছে নি রসুলর যে মক্কা শরীফ যাইবো আর অনো গিয়া কইবো যে মদিনা শরীফ যাওয়ার দরকার নাই? কিতার লাগি? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর প্রতি মহব্বত যার অন্তরো নাই, অউ ব্যক্তি খালি কইবো নেকি নেকি, আর খালি নেকি দিয়া বেহেশতো কেউ যাইতো পারবো নি? রাসূলুল্লাহর শাফাআত ছাড়া বেহেশতো যাইতো পারবো নি কেউ? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর শাফাআতর মুখাপেক্ষী শুধু আমরা সাধারণ মুসলমান নায়, সমস্ত মানুষ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শাফাআতর মুখাপেক্ষী। এমনকি নবী রসুল অকল রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শাফাআতর মুখাপেক্ষী থাকবা নি না না? জি? থাকবা নি না না? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আমি শেষ করি দিয়া, নমাজর টাইম অই যায়। হালিমাতু সাদিয়া যে সময় গেলা, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তান একটা স্তন দিলা, দুধ পান করলা, আরো স্তন দিলা, দুধ পান করলা। এর কারণ কিতা? যে তান অউ হালিমার আরো ছেলে আছিল, যে দুধ পান করতো, তার নাম আছিল আব্দুল্লাহ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ই দুনিয়াত আগমন করছইন মানুষর হক প্রতিষ্ঠা করার লাগি। আর তাইন যদি তান দুধ ভাইর হক আত্মসাৎ করিলাইন, তে ইটা কিলান অইবো? এর লাগি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে শিক্ষা দিয়া গেলা, আপনে আমি, আমার ভাই, আমার আত্মীয় স্বজন যারা আছে, অন্য কুনু মুসলমানর হকরে আমি নষ্ট করতাম না, কুনু মুসলমানরে আমি হাত দিয়া আঘাত করতাম না, জবান দিয়া আঘাত করতাম না। যদি করি, তা অইলে আমি মুসলমান থাকতাম নায়। আল মুসলিমু মান সালিমাল মুসলিমুনা মিন লিসানি ওয়া ইয়াদি। কিন্তু এখন তা আছে নি? এখন যে যারে মারতো পারে, বুঝবা একদিন। আল্লায় যে সময় ধরবা, অউ সময় বুঝবা। ওয়া মা আলাইনা ইল্লাল বালাগ। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। আল্লাহুম্মা আমিন। ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. আল্লাহ, এই মাহফিল আউয়াল থেকে আখির পর্যন্ত, আল্লাহ, জুমার দিনর শেষ সময় রে আল্লাহ, তুমি উনিবার দরবার হাত উঠাইছো। আল্লাহ,